హెల్త్ ఆన్లైన్. దగ్గు జలుబు లేకుండా ఉండాలంటే మనం చాలా ఆరోగ్యంగా ఉన్నట్లు ఫీల్ అవుతాం. అదే గొంతులో తేడాగా ఉన్నా, ముక్కులో గడిబిడిగా ఉన్నా క్రమంగా మనం నీరసించిపోతాం. ఎందుకంటే ఈ దగ్గు జలుబు అనేవి మన బాడీలో చాలా రుగ్మతలకు అవకాశం కల్పిస్తాయి. జ్వరం, తలనొప్పి, ఒళ్ళు నొప్పులు ఇలా 1 by 1 అన్నీ వచ్చేలా చేస్తాయి. కాబట్టి దగ్గు జలుబు రాగానే మనం అలర్ట్ అవ్వాలి. తీసుకునే ఆహారంలో జాగ్రత్తలు పాటించాలి. వేడి చేసే ఆహారం, స్పైసీ ఫుడ్ తగ్గించేయాలి. ఇవన్నీ చేస్తూనే చాలామంది టాబ్లెట్లు వేసుకుంటారు. అది ప్రమాదకరం. ఎందుకంటే ప్రతి చిన్న అనారోగ్యానికి టాబ్లెట్లు వేసుకుంటే మన బాడీలో వ్యాధి నిరోధక శక్తి తగ్గిపోతుంది. ఏదైనా జబ్బు రాగానే మంచి బ్యాక్టీరియా ఆ జబ్బుకి కారణమయ్యే సూక్ష్మక్రిములను తరిమేయడం మానేస్తాయి. టాబ్లెట్లు వేసుకుంటారుగా, మనకెందుకులే అని సైలెంట్ అవుతాయి. అందువల్ల మంచి బ్యాక్టీరియాతోనే పని కానివ్వాలి. అందుకోసం మనం వీలైనంత వరకు శరీరానికి మందులు అలవాటు చేయకూడదు. అదే సమయంలో మనం మరో 3 చిట్కాలు కూడా పాటించాలి. అవి పాటిస్తే దగ్గు జలుబు వెంటనే తగ్గుతాయి. ఒకటి, వేడి ద్రవాలు తాగాలి. వేడి నీరు, వేడి ద్రవాలను కొద్ది కొద్దిగా టీ తాగుతామే అలా తాగాలి. జ్వరం వచ్చినప్పుడు కూడా ఇలాగే చేయాలి. గోరువెచ్చటి నీరు, గోరువెచ్చటి సూప్స్ తాగితే వెంటనే ఉపశమనం కలుగుతుంది. 2, పుక్కిలింతల చిట్కా. నీటిని నోటిలో వేసుకొని ఓ 2 నిమిషాలు పుక్కిలించి బయట పారేయాలి. ఇలా 1-2 సార్లు చేస్తే గొంతులో రిలీఫ్ లభిస్తుంది. ఇలా రోజుకు 2 సార్లైనా చేయాలి. గోరువెచ్చటి నీటిలో ఉప్పు లేదా పసుపు వేసుకొని పుక్కిలిస్తే గొంతులో మంట, గరగర వంటివి తాత్కాలికంగా తగ్గుతాయి. 3, విశ్రాంతి అవసరం. దగ్గు జలుబు వంటివి ఉన్నప్పుడు ఎనర్జీ లెవెల్స్ పడిపోతాయి. అవి తిరిగి రావాలంటే కాస్త విశ్రాంతి తీసుకోవాలి. అలా రెస్ట్ తీసుకోవడం వల్ల మనలో వ్యాధి నిరోధక శక్తి పెరుగుతుంది. ఒక్కసారి అది పెరిగిందంటే ఇక వ్యాధిని తెచ్చే క్రిముల పని అయిపోయినట్లే. దగ్గు జలుబు ఎక్కువగా ఉన్నప్పుడు ఆఫీస్కి వెళ్ళి పనులు చేయడం కంటే ఆ రోజు విశ్రాంతి తీసుకుంటే ఒక్క రోజుతోనే అనారోగ్యం పరారవుతుందని డాక్టర్లు చెబుతున్నారు.